హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తెలుగు ట్విన్స్. ఈరోజు నేను విఘ్నేశ్వర సిల్క్స్లో ఇప్పుడు ట్రెండింగ్లో ఉన్నటువంటి శారీ ఆర్డర్ చేశాను. అదేంటో చూద్దామా? ఇప్పుడు అన్బాక్సింగ్ చేసేస్తున్నాము. చాలా ట్రెండింగ్లో ఉందండి ఇప్పుడు ఈ శారీ. చాలా బాగుంది. విఘ్నేశ్వర సిల్క్స్ వెబ్సైట్లో ఆర్డర్ ఇచ్చేసుకున్నాము. చాలా తక్కువలో ఉంది, ప్రైస్ కూడా చాలా తక్కువ ఉంది, అందుకే చేసాము. మీరు కూడా చూడండి, చూసి కామెంట్ చేయండి మీకు నచ్చిందో లేదో. వావ్, ఇట్స్ పింక్ కలర్. చూడండి, ఇలా ప్లెయిన్ శారీ కాదు, దానిపైన లైన్స్ అనేటివి వస్తాయి. దానికి సీక్వెన్స్ బ్లౌజ్. పింక్ శారీ కాబట్టి పింక్ సీక్వెన్స్ వచ్చాయన్నమాట. చాలా బాగుంది. ఇప్పుడు చాలా ట్రెండింగ్గా ఉంది. దీన్ని లాంగ్ ఫ్రాక్ కానీ శారీలా కానీ ఎలా అంటే అలా యూస్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.